您好，請問有什麼需要協助的嗎？你好，請問有麼个愛同𢯭手个無？你好，請問有麼个愛同𢯭手个無？ 我的皮夾不見了。 好的，您請坐。 好，𠊎个皮包仔毋見忒咧。 好，你請坐。 好，𠊎个皮包仔毋見忒咧。 好，你請坐。 好。 來，請先喝杯茶。 啊，謝謝。 請先食一杯茶。 啊，恁仔細哦。 請先食一杯茶。 啊，恁仔細哦。 您的皮夾是在哪裡不見的呢？ 應該是掉在溪邊的那個公園。 若个皮包仔係到哪位毋見忒个呢？ 怕係跌到河壩脣个該隻公園項。 若个皮包仔係到哪位毋見忒个呢？ 怕係跌到河壩脣个該隻公園項。 好，那應該是龍井溪溪畔公園。好，該係龍井溪河邊公園。好，該係龍井溪河邊公園。記得是什麼時間不見的嗎？ 大概是今天下午。 記得係哪央時毋見忒个無？ 敢怕係今晡下晝。 記得係哪央時毋見忒个無？ 敢怕係今晡下晝。 您的皮夾是什麼顏色的？有什麼特徵嗎？若个皮包仔係麼个色个呢？有麼个記認無？若个皮包仔係麼个色个呢？有麼个記認無？ 是咖啡色的長夾。 好的，皮夾裡面有哪些東西呢？ 係咖啡色个長形皮包仔。 好，皮包仔肚項還有哪兜東西呢？ 係咖啡色个長形皮包仔。 好，皮包仔肚項還有哪兜東西呢？ 有台幣2000元，還有信用卡。 了解，護照還在嗎？ 有台幣2000个銀，還有信用卡。 哦，了解咧。該護照還在無？ 有台幣2000个銀，還有信用卡。 哦，了解咧。該護照還在無？ 護照還在。 好，提醒您要打電話到信用卡公司做掛失登記。 哦，護照還在。 好，你盡好打電話到信用卡公司做掛失登記。 哦，護照還在。 好，你盡好打電話到信用卡公司做掛失登記。 有，我剛才已經聯絡了。 哦，那就好。 有，𠊎頭下既經聯絡咧。 該就好。 有，𠊎頭下既經聯絡咧。 該就好。我幫您做一下筆錄，請稍等。𠊎同你做一下筆錄，請等一下仔。𠊎同你做一下筆錄，請等一下仔。筆錄好了，我念給您聽，確認是否無誤。哦，筆錄做好咧，𠊎唸分你聽，看有毋著無？哦，筆錄做好咧，𠊎唸分你聽，看有毋著無？ 謝謝你，登錄資料都正確。哈，恁仔細，登錄个資料都正確。哈，恁仔細，登錄个資料都正確。 好的，請您在這邊簽名。 好的。 好，請在這位簽名。 好。 好，請在這位簽名。 好。 這是您的遺失案件證明，這樣就完成手續。這係若个遺失案件證明，恁樣就完成手續咧。這係若个遺失案件證明，恁樣就完成手續咧。如果我們尋獲失物，會立刻與您聯絡。𠊎兜係有尋著遺失个物品，黏時會同你聯絡。𠊎兜係有尋著遺失个物品，黏時會同你聯絡。 謝謝你。啊，恁仔細。啊，恁仔細。